주여, 때가 되었습니다. 여름은 참으로 위대했습니다. 회식에 위해 당신의 그림자를 던져주시고 들판역이라는 바람을 놔주십시오. 남극의 기운을 이틀만 더 베푸시어 모든 열매들이 무르익도록 함양하여 주시고 마지막 남은 단맛이 포도주에 듬뿍 피게 하소서. 이제 집이 없는 사람은 집을 짓지 않습니다. 이제 고독한 사람은 오래오래 고독을 누릴 것입니다. 밤을 밝혀 책을 읽으며 긴 편지를 쓸 것입니다. 그러다 문득 생각에 잠기면 가로수길을 마냥 헤맬 것입니다. 잎이 휘날리는 날에는